আমারে আতাইলি কে? ও চাচি, কিতা অইছে গো তুমরার? ইলাখান পেরেশান অইয়া কই যাও? আর কইও না রে বাবা, গেছলাম কিস্তির অফিসো। চাচারে আতাইয়া লইয়া গেছে গিয়া। আতাইয়া নিছে গি? কে কিতা আতাইয়া নিছে বা চাচা? ক্লিয়ার করি কও। টেকা রে বাবা, তুমারে কইছলাম না নি, কিস্তি তুলতাম। অউ গেছলাম অফিসো, খালি টেকাগুন লইয়া বারইছি রে বাবা। আর মোটরসাইকেল না নি, ঝাপটা মারি টেকাগুন লইয়া গেছে। ইয়া আল্লাহ, অউ কিতা কও বা চাচা? বর্তমান অবস্থা ভালা নায় রে বা, চুরি ডাকাতি তো বাড়ি গেছে। ওরে বাবা, যে চাক্কু বার করছে না নি, জান রইছে না জাগাত, টেকা দিলাইছি আগে। ওরে বাবা, জান বাঁচানির লাগি আমরা টেকাগুন দিলাইছি। ওই। চাচা, বড় কষ্ট লাগলো রে বা হুনিয়া। আমি কিলা যে সান্ত্বনা দিতাম তুমরারে, ভাষা পাইরাম না। ওই, অখন কিস্তির ঋণ মারতাম কিলা, আর গাঁওর ঋণ মারতাম কিলা। চিন্তায় ভালা লাগে না, মরণ ছাড়া উপায় নাই রে বাবা আমার। কিতা করবা চাচা, বাদ দিলাও, জানে যে মারছে না, অখানউ শুকরিয়া। ওরে পুত, মানুষর অখন কুনু নিরাপত্তা নাই। আমরা সাধারণ মানুষ অখন কই যাই? ইলা যদি থাকে আমরার সমাজ ব্যবস্থা, বাঁচার কুনু উপায় নাই। আপনারা কিতা কইন?